హాయ్ ఫ్రెండ్స్, ఈరోజు మనకి ఏదైనా గేమ్ టైంపాస్ అవుతలే కానీ ఈ గేమ్ స్టార్ట్ చేస్తాను. ఈ గేమ్ నాకు ఎప్పటి నుంచో తెలియదు, కానీ నేను ఈ గేమ్ అప్లోడ్ చూసి యాప్ స్టోర్లకి ప్లే స్టోర్లకు పోయి ఏం గేమ్స్ ఉన్నాయి అబ్బా అది సెలెక్ట్ చేస్తుంటే ఈ గేమ్ నాకు దొరికింది. దట్స్ వై ఐ సెలెక్ట్ దిస్ గేమ్. అందుకే ఇది మేము ఆడుతున్నాము, నేను మా బ్రదర్. అంటే మేము స్టార్ట్ అయింది మెయిన్గా మనకి ఇట్లా పైన వచ్చినప్పుడు గోల్డ్ కలర్లో మనకు ఆపి వస్తానేమనుకో అది మనకి స్పీడ్ వెళ్ళిపోతుంది, కానీ నేను చూసుకోలేదు, పోతూనే ఉన్నాను. దట్స్ వై అందుకే నేను అది పోలేదు. నేను చెప్తున్నా కాబట్టి అట్లనే ఉంది. అది అట్లా స్పీడ్గా వెళ్ళినప్పుడు మనం వెళ్తున్నాం చూడండి, అదే స్పీడ్లో మనం వెళ్తున్నాము ముందరికి. అప్పుడు మనకి అదే అట్లా వస్తుంది. మనకి అది ఒత్తి పెట్టి అది స్పీడ్ వెళ్తే అది అటు ఇటు తిరుగుతుంది. అందుకే మనకి ఇప్పుడు మెయిన్గా విన్నింగ్ పాయింట్ ఇదే, కానీ చూడండి విన్నింగ్ పాయింట్. బాయ్ ఫ్రెండ్స్.